హాయ్ గాయ్స్, ఈరోజు నేను వెయిట్ లాస్ మైనీస్ హై ప్రోటీన్ డిప్ హెల్దీగా ఎలా చేయాలో చూపిస్తాను. విరిగిన పాలు ఉన్న లేదా కొంచెం లెమన్ వేసి పాలు విరగ్గొట్టి దానిని ఒక క్లాత్లో వేసి గట్టిగా పిండేసి అప్పుడు దాన్ని మిక్సీ జార్లో వేసి 2 రెమ్మలు గార్లిక్ వేసి కొంచెం చిల్లీ ఫ్లెక్స్ సాల్ట్ వేసి గ్రైండ్ చేసుకోవాలి మెత్తగా. అంతే, మైనీస్ రెడీ. ఇది మనం చికెన్ పకోడా, బ్రెడ్ శాండ్విచ్, చికెన్ రోల్, చపాతీ, కట్లెట్స్లో పెట్టుకొని తినొచ్చు. చాలా టేస్టీగా ఉంటుంది. సేమ్ లైక్ మార్కెట్లో దొరికిన మైనీస్ లాగే ఉంటుంది. అదైతే అన్హెల్దీ అండి. ఇది కానీ చాలా హెల్తీగా ఉంటుంది. ఇది వెయిట్ లాస్ వాళ్ళు కూడా ట్రై చేయొచ్చు. అండ్ మీరందరూ ట్రై చేసి నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేయండి.